డాక్టర్ గారు సుమిత్ర గారు ఇలా అడుగుతున్నారు. మాకు సంవత్సరంన్నర వయసున్న పాప ఉంది. అయితే పాప గత 15 రోజుల నుంచి దగ్గుతో బాధపడుతుంది. పొడి దగ్గు బాగా వస్తుంది. డాక్టర్ని కలిసి మందులు వాడుతూనే ఉన్నాము. కానీ పాపకి దగ్గు తగ్గడం లేదు. ఇది ఏదైనా అలర్జీ అయ్యుండవచ్చా? పాప ఇలా దగ్గడం మాకు భయంగా ఉంది. సలహా ఇవ్వండి అని అడుగుతున్నారు. సుమిత్ర గారు, మీరు అడిగినటువంటి ప్రశ్నకి చాలా సింపుల్ సమాధానం అండి. మీ పాప సుమారు 15 డేస్ నుంచి కాఫ్తో బాధపడుతుంది అండ్ ఆల్రెడీ మెడిసిన్స్ తీసుకుంటూ ఉన్నారు. మందులు తీసుకున్నా కూడా ఇంకా దగ్గు తగ్గట్లేదంటే అది ఆలోచించాల్సినటువంటి విషయం అండి. కంపల్సరీగా మందులు వాడటం ముఖ్యమే, కానీ దానికన్నా అతి ముఖ్యమైనది ఈ దగ్గుకు కారణం ఏంటో తెలుసుకోవాలి. దగ్గుకు కారణం ఏంటో తెలుసుకోకుండా మందులు అలా కంటిన్యూ చేయటం అన్నది ముమ్మాటికి మంచిది కాదు. వైరల్ ఇన్ఫెక్షన్స్ వల్ల ఉండొచ్చు, బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వల్ల ఉండొచ్చు, మీరు చెప్పినటువంటి ఎలర్జీ రూపం వల్ల కూడా రావచ్చు, లేకపోతే ఉబ్బసం ఆర్ ఆస్తమా ఆర్ వీజ్ ఆ కారణం కూడా అయి ఉండొచ్చు. సో మనకిక్కడ ఒక్కొక్కసారి సివియర్ రీఫ్లక్స్ ఉన్నప్పుడు కూడా కాఫ్ ఎక్కువ రోజులు దీర్ఘకాలం ఉండొచ్చు. సో ఇక్కడ మనం అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే కారణం ఏంటో తెలుసుకోవాలి. సో నేను ఈ చెప్పిన 5 కారణాలు, ఎక్స్రే అవసరం ఉండొచ్చు, అవసరమైతే బ్లడ్ టెస్ట్ చేయాల్సినటువంటి అవసరం ఉంది. ఇవి చేసి నేను చెప్పినట్టు అది వైరల్లా, బ్యాక్టీరియల్లా, థ్రోట్కి సంబంధించిన ఇన్ఫెక్షన్ ఉందా, లేకపోతే రిఫ్లక్స్ సివియర్గా ఉందా, ఏంటి, లేకపోతే వీజ్ ఉందా, ఆస్తమా లాంటి ఇబ్బంది ఉందా అన్నది గమనించాలి. అది ఎక్స్రే ఈ బ్లడ్ టెస్ట్ చేసి చూసినట్టయితే కంపల్సరీగా మనం ఇట్టే ఐడెంటిఫై చేయొచ్చు కారణం ఏంటి. దాని సపోజ్ ఉత్తి వీజ్ తప్ప ఇంకేం లేదు, బ్రాంకోస్పాజమ్ అండ్ వీజ్ ఆస్తమా లాంటి తప్ప ఇంకేమీ లేదనుకోండి, మీరు ఎన్ని దగ్గు అరుకులు ఇచ్చినా కూడా తగ్గదు, ఎన్ని యాంటీబయాటిక్స్ ఇచ్చినా కూడా తగ్గదు. మీరు పదే ఒక 15 రోజులు కాదు, నెల రోజులు ఇచ్చినా తగ్గదు. దానికి కావాల్సినటువంటి బ్రాంకోడైలేటర్స్ వాడాలి. సో ఇక్కడ ముఖ్యమైనటువంటి పాయింట్ మీరు అర్థం చేసుకోవాల్సింది కారణం ఏంటి. నేను దగ్గుకు మందులు వాడుతున్నానా లేదా కాదు, కారణం ఏంటో తెలుసుకుని వాడితే ఇట్టే తగ్గిపోతుంది.